역류성 식도염에 대해 알아보겠습니다. 밤에 마른 기침으로 잠을 설쳤다면 이 질환을 의심해볼 필요가 있습니다. 역류성 식도염은 위 내용물이 식도로 역류해 이물감과 속쓰림을 유발하는 질환으로 현대인에게 매우 흔한 문제입니다. 우유가 증상 완화에 도움이 된다고 생각할 수 있지만 사실 장기적으로는 악화시킬 수 있습니다. 식후 바로 눕는 습관 역시 위험합니다. 최소 2시간 이상 기다리는 것이 중요합니다. 만약 이 질환이 만성화되면 식도암의 위험이 커지니 주의해야 합니다. 특히 왼쪽으로 누워 자면 위산 역류를 막는 데 효과적이며 과체 중이나 임신 중인 경우에는 더욱 조심해야 합니다. 과일 중에서는 신맛이 나는 시트르산 과일을 피하고 유산균과 발효식품이 예방에 도움될 수 있습니다. 정확한 진단을 위해서는 전문의의 상담이 필요하다는 점 잊지 마세요.